아무리 자도 피곤하다면 침대를 바꿔야 할 때입니다. 오늘 소개할 제품은 단순한 침대가 아닙니다. 숙면, 건강, 그리고 라이프 스타일까지 바꾸는 슬로닉스 무중력 모션 매트리스. 함께 보시죠. 슬로닉스 모션 매트리스는 이름처럼 움직이는 침대입니다. 하지만 단순히 움직이는 것만이 아닙니다. 수면의 질을 높이고 건강을 지키며 생활을 더 편리하게 만드는 총 5가지 맞춤형 모션이 핵심입니다. 기본 모션은 기존 매트리스와 동일하게 180도의 수평의 모드로 일반적인 사용이 가능합니다. 붓기 제로 모드는 다리를 살짝 들어 올려주는데요, 혈액순환을 도와서 아침의 다리 붓기 완화에 정말 효과적입니다. 코골이 식도염 완화 모드는 상체를 들어서 기도를 확보해 코골이나 역류성 식도염 증상을 줄여줍니다. 실제로 수면 중에 위산 역류를 겪는 분들께 꼭 필요한 모션입니다. 독서 스마트폰 모드는 상체만 살짝 들어주니까 침대에서 책도 편하게 읽고 영상을 볼 때도 목이 전혀 뻐근하지 않습니다. 그래비티 제로 모드는 나사도 인정한 자세, 척추 관절의 압력을 최소화해서 몸이 가장 편안한 상태가 됩니다. 이 모션 매트리스의 또 다른 장점은 기존 프레임을 그대로 사용할 수 있다는 점이고요. 깔판형만 아니면 침대 프레임을 바꿀 필요가 없이 바로 설치해서 사용할 수 있습니다. 설치도 어렵지 않습니다. 그냥 프레임 위에 올려놓고 전원만 꽂으면 끝입니다. 리모컨도 직관적으로 되어 있어서 연세 있으신 분들도 사용에 전혀 불편함이 없습니다. 잠자리는 건강과 직결됩니다. 슬로닉스 모션 매트리스는 KC 인증을 받은 원단을 사용해서 유해 물질 걱정 없이 안심할 수 있습니다. 그리고 고밀도 폼으로 쿠션감과 지령 모두 뛰어납니다. 최대 400kg의 무게도 견디는 모터는 무려 10만회 작동 테스트까지 완료했습니다. 이 정도면 평생 써도 충분하겠죠? 마블 화이트, 하프 앤 하프, 다크 그레이 총 3가지 디자인이 있어서 어떤 침실 인테리어에도 잘 어울립니다. 그리고 옵션으로 헤드 틸팅 모션도 있는데요, 헤드를 안정적으로 받쳐주니까 경추와 척추의 부담을 덜어줘서 편안한 느낌을 선사합니다. 숙면, 코골이 개선, 붓기 완화, 생활의 여유. 슬로닉스 무중력 모션 매트리스는 단순히 좋은 침대가 아니라 건강한 삶의 기반입니다. 편안한 휴식, 숙면을 원한다면 여러분만의 숙면 루틴을 시작해보세요.